존나 멋있었지 진짜. 씨, 사진도 찍히고 영상 다 찍히고 그냥 영어도 날리고. 꺼졌다. 땡큐. 아 이건 불 안 나지? 아 한번 가볼까? 형 다 왔어. 동이 형 다 왔어. 잘하고 있어. 젖었네 땅이. 어우 쓰다. 아 허리 아파. 아 동이 형 가고 나종훈이 올라갔고 얘 누구야? 깨비 상진이 야 선전하고 있어. 눈가리만 뒤집혔네 지금. 아깝게 올려놓고 가야 된다고? 저기 한번 타는 게 아니고요? 몇 등이야 형? 얘네가 3등? 4등? 야 괜찮네 4등이네. 야 한 명만 틀으면 되잖아. 형 오늘 구경화 때문에 뭐 일을 하고 앉아있어요 왜? 여기만. 이쪽으로 넘어가면 돼. 니건 올렸어? 내 건 올렸어? 둘 중에 한 사람인 것 같은데? 아 A. 또 호민이 오늘 컨디션이야. 난적인 한가 봐. 잘하고 있어. 이들 싸네 오늘. 4등 얘네가 5등. 야 니네가 6번째지? 6번째? 네 번째 5번째네. 야 이봐 좀 빨리 해. 그래 한 놈만 추월하면 하나씩 가는 거야 빨리. 빨리 가자. 야 한 명만 올라가면 되는 거라며. 맞잖아. 오늘 코스 여기가 제일 힘든데요. 너 시합장에서 오랜만에 본다는데? 야 복귀 들어. 얘는 아직 힘이 남아있네. 어디로 가야 돼? 일로 가요. 앞에 생겨. 앞면이 잡고 있어. 바퀴 당겨야 돼 바퀴. 바퀴 당겨줘야 된다고. 나봐. 나나 불러 가. 무슨 말을 못 해주겠네. 아직 초반이니까 괜찮아. 야 그래도 얼음이 아니어서 다행이다 야. 가 일로. 앞바퀴 위로 앞바퀴 위로. 앞바퀴 위로 해야지 가지.
휀다만 밀어주시면 돼요. 휀다만 그냥. 알지? 여기. 휀다, 휀다 밀어주세요, 그냥. 거기만 눌러주면 얘가 타니까 안 떨어지게만 밀어주시면 돼요. 그렇게 해서 저까지 가는 게 나아, 그냥. 올라갈 수 있으면 올라가고. 아우, 씨발. 여기서 위에까지 힘들 것 같으니까 그냥 쭉 가. 일하러 왔어? 쭉 가, 쭉. 아니, 위에 있는 사람이 먼저 가야 돼. 그러니까 위로 못 가니까 그냥 쭉 가. 와, 내 잡아줄게요. 여기 밥 먹으라니까. 담배도 배우지 마. 담배도 안 떼고. 쟤 담배 펴? 아, 복귀 빡세게 하네. 핏버터네. 어우. 흑사대기 맞아. 야, 너희 아버지 왜 저렇게 탄대냐? 잘 타지. 너도 키 많이 커야 돼. 키 작으면 힘들어. 삼촌 모양 겁나 힘들어. 진짜. 아, 이제 힘들어서 쉬려고 있어. 그냥 놀러 다녀야지. 이제 전국 투어 다녀. 그래, 아빠도 못 놀러 가지. 빨리 가. 아, 저기 뭐냐, 여기가 호민이랑 전주에이스, 재영이, 그 다음에 윤근호 선수, 그 다음에 볼이 심하냐고. 누가 내렸는데? 누가 내렸어요? 아무도 안 갔어요. 영아야! 오, 아, 지네, 땅이. 너 질면 빡센데? 아버지 어딨어? 니 도와줘야 되는 거 아니야? 못 가겠어. 어딨어? 주황색 오토바이 뒤에요. 혼자 있는 거야? 혼자 하면 힘들 건데. 야, 여기 들고 있어봐. 그래, 들고 있어봐. 그냥 올려. 이 펜다 밀어, 내가 아까. 펜다 밀어서 안 떨어지기만 하고. 네? 잠시만요. 내려가. 여기 잡아줄게요. 여기요.
그래, 거기 있으래. 아, 입문 1개월 차라고요? 대단하다, 진짜. 앞에서 당기셔야 돼요, 앞바퀴를. 앞바퀴 당겨야 돼요, 앞바퀴. 오늘 지호 식었는데. 잡았어? 야, 너무 미끄러워. 네가 올라와서 자기 잡아. 오우, 씨, 미끄러워. 가져와봐. 좀 더. 몸 앞으로 일단 잡고 있으니까 괜찮아, 안 떨어져. 저기 신발을, 오른발을 거기 나무 뒤에다가 디디도 해가지고. 자, 이제 팔 놓으세요, 팔 놓으세요. 올라오기만 해도 돼. 하나, 둘. 오오오, 씨.